어느 기업에서 신입사원을 채용하기 위해 필기시험을 진행할 때였다. 면접관이 지원자들에게 말했다. 원고지에 간단한 회의 소집 통지문을 작성하세요. 그리고는 백지 한 장과 펜을 나눠주었다. 지원자들은 식은 죽 먹기라며 글을 써 내려갔고 30분 뒤 종이를 제출했다. 너무 쉬운 문제라며 모두 합격의 꿈에 비틀었다. 1시간도 지나지 않아 합격자가 나왔다. 면접관이 부른 사람은 단 한 명이었다. 지원자들이 의아한 표정을 짓자 면접관이 말했다. 문제를 기억하십니까? 원고지에 회의 통지문을 작성하라는 것이었죠. 그런데 여러분은 어디에 쓰셨습니까? 제가 드린 백지에 썼습니다. 합격자가 단 한 명인 이유는 그만이 원고지가 어디에 있냐고 물었기 때문입니다. 어떤 문제건 제대로 답을 찾기 위해서는 질문을 바로 아는 것이 우선임을 잊지 마십시오.